弟姊妹，大家平安。真感謝上帝，予山家教會今仔日有機會來到桃園教會來分享阮教會的故事。嘛，阮我的翁婿林世傑佇幾冬前吼嘛佇捌佇桃園教會咧實習。彼當陣啊，我雖罔無來過桃園教會，總是嘛有受著真濟兄弟姊妹的疼，因為我知影有人咧為阮祈禱吼，所以彼當陣啊，世傑佇遮咧實習的時陣，我拄好懷孕，然後真奇妙，彼一定是有人咧為阮祈禱哦，因為我驗孕吼，驗到有小朋友的那一天是一個禮拜日，彼个禮拜日有一個姊妹摕一个摕一條麭，伊家己做的麭，予世傑，共伊講，我感覺恁某好像懷孕了，所以我做一條麭欲來送伊。伊早就共彼條麭備辦好，就是佇我驗孕彼工驗著彼工，竟然我就收著彼條麭，是對桃園早轉去台北的。所以佇這中間，我就知影，真奇妙，我人無來，毋過伊有來，然後有人咧為阮祈禱，聖神的感動做奇妙的工作。就佇彼個中間，我感受著真大的疼，嘛有桃園教會的姊妹寫批寫卡片共我鼓勵，因為第一擺懷孕真緊張，心中是就是真有壓力，真有重擔。總是佇這個彼此代禱的中間，予我受著真大的安慰。所以我真正知影，佮桃園教會有一個真特別的關係。咱做伙來祈禱。親愛的天父，感謝你的恩典，因為佇主耶穌的內面，阮攏是一家人，阮攏成做肢體，予阮佇你的中、你的內面，會當得著你的話語，求聖神來啟示阮，予講的佮聽的攏同受利益。阮按呢祈禱，是奉主耶穌基督的名。阿們。咱逐工靈修了後，可能就會開始關心社會的代誌，會看新聞。我過去捌做過記者，做記者報社就會要求兩項代誌。第一項就是你的新聞愛寫落比別人閣較緊；第二項代誌就是你所寫的新聞愛予真濟人意愛來讀。所以轉到遮了後，我嘛真注意家己工作的效率佮成果。有一擺，我的朋友知影我這馬是咧做傳教者，伊就傳訊息共我分享伊佇𪜶教會的小組內面所發生的問題。就按呢共伊來來來去15分鐘了後，我想想會感覺，啊，這毋是事，我無時間按呢共伊來來來去傳訊息，所以我就拍開彼當陣仔拄開始紅的 ChatGPT，想講啊，欲來試看覓吼。我怎共我朋友的問題加落來，然後搭入去這 AI 內面。這 AI 真厲害，無甲2秒鐘就予我一個真媠的答案。啥物是真媠的答案？就是伊真有同情心，閣引用聖經的話，神學觀點真適合，閣真有系統，真客觀。我看了真滿意，然後怎共 AI 的答案加落來，然後閣答予我的朋友。按呢做無幾擺了後，無夠5分鐘的時間，我的朋友共我講：哦，真多謝你的陪伴，哦，感覺我的問題得著解決。當伊講這句話時，我心內就敢有一個哦 yes 的聲音，因為我會當趕緊去做後一項代誌。彼工完成的代誌真濟，毋過我感覺心內真糟。平常時仔，一工做三項代誌，毋過彼工可能會當做20項。哇！我感覺這 AI 真好使用，幫助我的工課有真好的效率，然後這 AI 閣做得比我閣較好。毋過真奇怪，這心情就是毋知按怎就沓沓仔無法度歡喜，沓沓感覺愈來愈煩，所以我就坐落來思考啊。我發現，因為這個 AI 的幫助，一切的成就感攏真緊就會當得著，卻因為一切攏來了傷緊啊，所以我失去珍惜佮人的性命有交陪的機會。我佮我的朋友的溝通嘛，毋是帶著疼。伊講多謝我的陪伴，其實我根本無共伊陪伴。我共我的朋友當做是一件代誌咧處理，當做是一個麻煩。我認為伊是影響我工作效率的麻煩。久長以來，咱台灣整個的社會對佇工作的環境，咱用 KPI 來計算員工的績效。這對佇一間公司的管理有真大的幫助，會當予公司知影，伊的錢是毋是投入佇對的所在，或者是講，伊對這个人才的栽培是毋是有適當、有適合的。總是，這个 KPI 會予人過頭看重成果佮效率，然後就會帶來一寡負面的影響。過去我定定坐佇咧警察局，佮警察泡茶盤撋，坐久逐个攏是朋友。我嘛聽過警察吼，彼當陣仔就是過10工，就欲過元旦新年。結果彼工泡茶時，有一个警察伊摕一張紙入來，然後伊問伊的長官講：長的長的，這有一組詐欺犯吼，會當掠。毋過吼，這擺已經年底啊，閣過10工吼，就欲過年啊。咱今年詐欺犯的這个績效已經揢著啊，咱敢會當等十工了後，過年咱會來掠，然後咱明明年的這个績效嘛款起來啊。過頭看重效率，會予人失去真實的品格佮方向，甚至會失去咱對佇工作的彼款熱情。佇會當帶來效果的策略的中間，咱其實會定定想欲倚靠家己來掌握所有的代誌。過頭注重成果，嘛會帶來比較佮驕傲。這款社會內面的凶惡，其實嘛是會影響著教會，予咱佇服侍頂面產生真濟無必要的緊張。親像咱會想講，後擺愛用啥物款傳福音的工具，較會當予人真濟人來真緊來領洗禮，閣欲用佗一款門徒訓練的系統，才會當予信徒的生命馬上有180度的轉變，閣會當一世人專趁上帝的路，無偏左，無偏右。這个代誌會予牧者佮教會袂記得愛倚靠上帝，失去彼款起初的疼。過去我捌陪伴一寡青少年，然後彼當陣仔教會真流行講哦，咱愛來傳福音，所以我嘛共阮所陪伴的青少年講，咱就是吼愛招你的朋友來教會，這个方法真簡單，就是投其所好。伊若佮意啉飲料，你就請伊啉飲料，然後你有機會招伊來教會。本來這是佮朋友啉飲料，應該是一个真歡喜的代誌。毋過到落尾，我的青少年是按呢共我反應的：姐姐，這禮拜吼，我請阮朋友啉一杯星巴克，你感覺伊這禮拜禮拜敢會來聚會？啊，閣有青少年共我講，姐姐，我有一个朋友，伊佮意唱 KTV，我有佮伊建立關係，所以我就請伊唱 KTV。你感覺一個月了後，伊敢會來領洗禮？所有的囡仔攏開始咧注重講，哦，我這馬開錢，吼開時間咧佮人會交陪，伊敢會來教會？逐家是藉著這个飲料，藉著這个 KTV，想欲招人來教會，卻袂記得其實邀請人來教會傳福音，其實上重要的是愛靠祈禱。所以佇咧面對一个新，抑是講真有果效的策略，或者是工具，咱就需要不斷來觀察、來反省咱家己佮遮的罪惡的距離，以及咱佮上帝的關係。今仔日咱所讀詩篇36篇，咱今仔日敢若讀第五節到第12節，第一節到第四節的所在咱無讀，毋過我小可共大家摘要者。36篇的作者，伊觀察著社會內面的兇惡，遐个人毋驚上帝，心中無上帝，𪜶對家家己的罪來誇口，嘛無好的品格佮行為，𪜶𪜶所有的聰明佮智慧，攏用佇咧遐个計謀內面，想欲做歹代誌遐个內面。大衛伊觀察著遮个代誌，雖罔遮个歹無直接傷害著伊，總是當伊看著遮个代誌時陣，伊心中是去想著上帝的性質。這毋是講伊無願意來面對這个現實，抑是無願意來面對社會。伊是選擇用靈性的方式來對抗伊所面對的這个邪惡的社會。所以，佇第五節到第12節的所在，咱會當用四幅圖來講伊所寫的這首詩。第一幅圖，伊用宇宙來形容上帝的慈愛佮信實，來表明上帝的本質是超過人所會當掌握的。伊講上帝的慈愛佮信實會當成做信徒的力量。紲落來，伊閣嘛是用一个真廣闊的眼界來看見上帝的公義佮判斷，親像關山，閣親像深淵。這是咧對比佇制度頂面人的不義，毋過上帝卻是對佇所有受造物的透放佮維護。然後詩人閣用個人的角度，了微觀的角度來講上帝的慈愛，是好親像人覕佇上帝的實古的指引下面得著保護。這款的保護，閣親像是佇上帝的厝內面遐爾仔安全，是富足的，閣有永遠的快樂。代表這个救恩會當予人謙卑落來，心中閣有確信。然後大衛伊承認上帝是生命的源頭，而且伊宣告，當人活佇上帝所啟示的光的內面的時陣，才會當真正來看見光。這个光佇原文的意思，毋但是指出一个自然的光，親像日頭，抑是星彼款的光。伊閣較是進一步咧表明上帝的臨在、上帝的啟示、上帝的賜賜，閣有上帝的真理。也就是當人佇上帝的光的內面的時陣，咱才會當真正來明白生命，來理解世界，來分別啥物是善，啥物是歹。最後，大衛伊發現伊家己就徛佇一个界線頂面。這个界線，當伊向這遮的時，伊看著的是這个社會的歹，社會的兇惡。毋過，當伊往這面來看的時，伊所看著的就是上帝的慈愛，佮上帝的信實。咱知影吼，咱若是看新聞看久，咱會按怎？會綴咧罵對無？你罵久，咱就感覺啊，這也無啥物。咱沓沓仔就會佮這个社會若來若倚近。總是大衛，伊看著遮个歹時，伊毋是用指頭仔共伊罵，只用指頭仔喙大仔罵，毋是，伊是活過來，然後看見上帝的性質，所以伊就困，伊就真迫切咧祈禱，祈禱伊所學落的這个慈愛會當臨到伊，無予遐个歹來贏過伊，來吞噬伊。伊用信心的眼光來看著佇上帝慈愛指引的中間，伊無受著威脅，無受著傷害，而且彼个歹已經予上帝來殺倒，無法度閣起來。咱攏知影拳擊比賽，伊講上帝共這个歹殺倒，就好親像拳擊比賽。咱知影，你若是共你的對敵拍倒了後，你的對敵倒佇塗跤，然後過十秒了後，有一个鐘聲叮，按呢你就知影你贏，因為你的對敵無法度閣爬起來。大衛所講的就好親像這个款式，就是上帝共這个歹殺倒了後，這个歹無法度閣爬起來。無法度閣繼續來影響伊。這首詩真特別，伊特別所在，毋是佇苦難中間來講，哦，我已經得勝啊！咱是佇一个罪惡的環境中間，伊講伊選擇欲轉向上帝，佇上帝的慈愛的同在內面，成做一个抵抗不羈的力量。因為山跤教會咧建堂，所以有一寡機會會當佮一寡公司的董事長來分享。予我一个印象真深刻的是，台灣康寧代理的董事長吼，伊是一个基督徒，伊分享13冬前，伊就這馬算起來應該十四冬啊，十四冬前，伊就佇伊的公司內面想欲傳福音，卻是這佮公司的運作佮管理有真大的衝突。當伊要求員工的績效的時陣，員工就會共伊吐槽，講啊早禱會抑是聚會時吼，恁攏講彼此相疼，講甲按呢喙角全破，然後閣來要求阮的績效。所以伊逐擺若欲講伊的員工的時陣，伊攏愛提醒家己講愛忍耐，愛有基督的款式。總是按呢吞忍，愛忍耐，毋是辦法。咱知影，若是鬱卒久吼，會破病對無？袂當傳福音予別人，結果家己失去福音。所以這个董事長伊就決定，伊欲對一个根本的價值觀來改變，就是伊欲用聖經的價值觀來經營伊的公司。伊竟然共上班的時間掠做是團契的時間，是逐家為上帝來做工，同時成做真實的肢體。咱敢會當想像，咱佇教會內面的團契，咱敢會共人問講：欸，請問吼，你今仔日敢有讀聖經？啊，你這禮拜祈禱偌久？啊，你最近敢有佮啥物人有交陪？啊，有欲引帶伊來信主無？咱佇團團契內面敢會按呢共問？敢會？但哪會攏無反應啊？恁敢會按呢共問問講？啊，你有讀經無？你有祈禱無？敢會？袂嘛吼，因為團契嘛，對無？是彼此，就是彼此相疼啊，相挺吼，啊，彼此勉勵，咱袂共要求對無？結果這个董事長伊竟然共公司當做咧經營團契，咧按呢做。當伊按呢做的時，伊著愛放棄要求伊員工的績效，這對佇一个公司來講是一个真大的冒險。總是這位董事長當講，伊分享講，當伊開始按呢做的時，伊發現伊家己無閣再是這間公司的主，上帝才是這間公司的主。佇這个過程的中間，伊漸漸學習倚靠上帝的慈愛佮信實。我去拜訪伊彼工，對入去伊的公司，行到伊的辦公室，𪜶一樓是倉儲管理，然後咧出貨的所在。哦，𪜶所聽的音樂吼是敬拜的詩歌，哦，放到足大聲，動次動次動次，哦，哈利路亞，哈利路亞，然後所有員工攏真有熱情，拍招呼嘛真大聲。然後到佇四樓的時，伊的辦公室是愛先經過𪜶員工的辦公室，𪜶員工真濟，逐家逐家做工攏真認真，總是無彼款真壓迫的感覺。我所感受著的氣氛，就好親像今仔日經文所講的，佇上帝的實古的庇蔭指引下面，佇上帝厝所享受著彼款豐富的宴席，閣有啉著快樂的河水。行到這个董事長的辦公室內面，伊無誇口伊公司的收入有偌濟，運作攏偌好。伊嘛無共阮講哦，我最近佮啥人簽約，然後有一個真好的發展。佇伊的辦公室內面，伊敢若分享一件代誌，就是十四冬以來，伊的員工是按怎一个一个性命改變，甚至是伊的員工的厝厝內面的人，一个一个性命改變，信主的見證。現在伊的公司閣就是有擴廠，然後佇伊的公司的內面閣有一間禮拜堂。伊講伊心中有一个企業教會的異象，過去無人做過。所以無啥物會當參考的對象。伊就是簡單倚靠上帝，伊期待家己活佇上帝的光的內面。伊嘛期待伊的員工佮伊員工的家庭，攏會當活佇上帝的光的內面。好，這張 PPT 無重要，主要是欲共大家講，我真正寫足濟新聞吼。當我做記者的時，面對各行各業的人，看著社會內面逐樣的歹，然後我發現我家己敢若咧講，就是真心咧咧共大家講這个歹的代誌。我咧做記者的時，有兩句話真流行啊。第一句話叫做“小時候不讀書，長大當記者”。第二句話就是媒體是記者是社會的亂源。我就想講，我是一个基督徒，我嘛是有帶著一个使命佮呼召來做記者的呢。我哪會是社會的亂源啊？所以我就共，我就逐逐擺我朋友若講吼，就是恁遮的人共遮个社會拉臭的，我就共伊講，毋是，阮是共你趨吉避凶的。我若是寫一條新聞講，哦，有一个人會去予人騙一千，騙1000萬，你敢有感覺？無嘛。總是我若是頭前寫講，哦，有一個人，伊足內向的，毋敢交朋友，結果有一工佇網路頂面，伊熟似一個真媠的查某囡仔，相片看起來真媠的查某囡仔，然後伊就佮伊逐工咧網路上聊天，講講講，有一工，這个真媠的查某囡仔竟然失聯，伊就真著急，然後欲敲，足想欲聯絡著伊，結果過幾工仔了後，這个真媠的查某囡仔就共伊講：哦，阮爸爸破病啊，需要50萬，你敢會當匯予我？然後伊轉去匯錢，毋過伊逐擺欲約這个真媠的查某囡仔，欲出來約會時，這个查某囡仔攏共伊講伊有代誌，所以從來毋捌見過面。然後伊的錢就一點一點予人騙去啊。當伊發現講哇，這是一个大騙局的時陣，已經袂赴啊。伊的感情佮伊的錢攏已經無去啊。咱看著這个代誌，咱就知影講哦，若是有人共你講哦，我就是共你講，我想欲共你交往，甜言蜜語等等，毋過伊將來欲欲共你見面，然後就消失，然後共你講我有需要一个錢，你就知影這是詐騙啊！我心內是想講，我按呢寫，大家佮意看，大家就知影欲按怎趨吉避凶，錢袂予人挃去嘛。所以我是按呢期待我家己的工作，直到有一工，我坐佇警察局。相款摕我的電腦去警察局辦公，坐佇𪜶的泡茶間。我彼工無啥物人想欲來共我插台，然後𪜶泡的茶閣真歹啉，就是趕人客茶。我就問講，咱的交情是愛泡這款茶？伊講你莫來遮坐啦。我講是按怎？講你逐工佇遮寫毒。寫毒品、寫毒品吼，寫甲阮遮攏掠無啊！逐个攏走去隔壁分局的社區內面咧交易啊！你害阮木志豪，所以你敢會當去隔壁分局坐，莫來阮遮坐。彼當陣我才知影講，原來毋是我寫新聞改變社會呢，是我寫新聞了後，逐家感覺哦，才會予人看去，竟然走去一个閣較烏暗的所在去做歹的代誌。遮的人無改變。寫新聞袂改變社會，所以我就想講，哦，按呢，我的性命欲投入佇啥物款的所在，較會當改變社會？我本來叫是我愛當幫贊人，結果我無法度。直到有一工，我寫一條點閱率真歹的新聞，《聯合報》的新聞標題較好，伊講牧師娘的眼淚。一个牧師娘，伊一直咧關心總錯的囡仔，抑是家庭無和諧的囡仔，家庭失能的囡仔。然後，遮个囡仔，伊就共伊接來伊的機構，抑是政府會共遮个囡仔送去伊的機構來做安置。這牧師娘伊毋但關心伊機構內面的囡仔，連伊機構內面囡仔的家庭的兄弟姊妹，伊攏會關心。毋過，毋是所有的人攏有彼款歹的行為，所以有安置的、無安置的，踮厝的看起來是攏是正常乖乖的囡仔。毋過牧師娘嘛是會共𪜶關心啊。有一擺，牧師娘就關心著一个囡仔的哥哥，彼个哥哥就分享講：哦，我以後欲去做廚師，所以我欲來考丙級的證照等等的，講甲哇真有夢想，感覺伊的未來充滿願望。想袂到過無幾工了後，這个囡仔的哥哥竟然自殺佇學校的內面。予這个牧師娘心內真，就是真戇影。所以伊就帶一陣青少年兼囡仔，咧街仔頭頂面掛喙罨、舉牌、無聲抗議，希望講社會內面逐家會當來關心兒童佮青少年，毋是干焦關心遐个做歹的青少年，是每一位可看起來可能真正常的囡仔，攏需要逐人的關心。彼條新聞吼，點閱率真歹，敢若不到500的點閱率。我若是寫一條毒品吼，我就是囥起佇網路頂面了後，然後我就歇睏，會當好好仔睏，睏到隔工早起，彼條新聞至少有10萬的點閱率，然後公司就會發獎金予我。總是這條點閱率不到五百的新聞，卻是改變我性命的新聞。彼个牧師娘咧分享伊的目屎，予我較回想著，我自細漢到大漢，上熟的這个教會，教會，就是一个上全世界上有可能幫助社會改變的所在。因為教會會當陪伴人的性命，對出生、對工作、對讀冊、成長、談戀愛、工作、進入婚姻、生囝、生病、終老。我就想講，教會應該是一個上會當幫助社會的所在。教會嘛是一個上會當予人期待的所在，對無？就是因為有這个看去，所以我心內就有一个聲音，我應該愛去教會工作。所以我就佮我的翁婿世傑做伙讀神學院，然後抽著苑裡的山跤教會。這間教會的地點吼真特別，北爿白沙墩，南爿是大甲媽祖宮。這兩位，對阮教會過去，差不多攏是二三十分鐘就會到的所在，所以這个信仰的設立是真大，傳福音無容易。幾十冬以來，阮的教會攏一直咧關心兒童佮青少年，咧舉辦週末兒童營，咧關懷青少年。毋過，除了信仰的設立，予傳福音真困難以外，阮遐閣是社會結構內面人口外流區，這兩項加起來，予教會就長期無看著啥物福音的果實。但是教會的信徒佮同工，從來毋捌因為無看見福音的果效，就停止來關心兒童佮青少年。𪜶真認真咧投入，雖罔無看著任何成果，𪜶總是有一個期待，講阮就是野種的。有一工，這个囡仔若是到佇桃園教會，伊就有可能會當信主，對無？2021年，阮教會彼間紅色厝頂的彼間吼，彼間松枝紀念館教牧館，一位主要的奉獻的人，這間是2021、22年落成的吼，啊，一位主要的奉獻的人，伊講這棟紀念館是欲做回饋鄉里的傳福音用途。彼當陣我毋知伊的意思是啥物，啥物叫做回饋鄉里的傳福音用途？後來我較知影，教會厝邊吼，𪜶蹛教會足的附近足久啊，總是𪜶從來毋捌踏入去教會的圍牆內面。𪜶講家己信宗教信仰無仝，啊，教會是聖地吼，若是踏入去可能會衝煞，所以毋敢入去。總是這个松枝紀念館起好了後，暗時仔電火點起來真媠，附近的人感覺講哦，這若像公園仔吼，啊真輕鬆。然後閣看著這松枝紀念館內面的設備、頂頂的採光，閣有裝潢，感覺講哇，這个所在真廣闊。然後主要就是輪椅佮囡仔車椅塞會著會當到的所在，攏毋免坐啥物電梯，抑是無障礙斜坡行樓梯，攏總毋免。所以就開始有真濟人來共教會借場所，有鎮公所、吼苗栗縣的，就是縣政府嘛來借，啊，閣有真濟公益團體，逐个攏來借。因為逐个攏按呢借，所以厝邊就感覺這毋是教會，這是里民活動中心，所以逐个就真勇敢，就沓沓仔會接近教會，會來教會活動。這个松枝紀念館閣會當予真濟人入來，所以逐个攏真佮意。然後，藍色彼間真古錐彼間是阮本來的舊的禮拜堂，因為老舊的關係，所以安全考量，阮怎仔決定原地重建。期待一个新的禮拜堂會當有閣較濟的空間來服侍阮教會附近的住民。這已經辦四十外冬啊吼，這是兒童營，然後這馬閣做到家長的部分，就是家長關懷成長團體的家長講座。然後我嘛進入國中佮高中咧做生命教育。阮教會吼，連七十幾歲的人，攏猶原咧佮國中生筆談咧開講吼。然後阮發現教會附近有真濟的囡仔幼兒，阮囝3歲，有10個佮伊差不多平歲囡仔；阮查某囝1歲，歲外啦，嘛有10個佮伊差不多年歲囡仔。然後閣有不重複的10個囡仔是咧做早療吼。就是𪜶的行動，抑是講講話發展較慢的囡仔，所以阮就看著講，教會附近有真濟這款幼兒的需要，總是彼款的政府所備辦，予囡仔使用的場所，攏佇咧市區，到阮遐攏已經真遠，逐个攏無方便去啊。所以阮就看著按呢，教會會當開始做幼兒的部分，所以阮就開始一個幼兒主日學。然後參加的家長，因為幼兒來，爸母攏愛來，所以爸母就開始來接觸信仰。然後阮教會閣有70歲到100歲相親團契吼，彼个紅色穿紅色外套，彼个長輩今年84歲，伊猶原咧唱聖歌隊咧獻詩，沒有缺席過。然後，彼个穿白色的彼个長輩是100歲，上個禮拜生日，滿100歲。我就發現講，教會真正是一個陪伴人對0歲到100歲的所在。然後，閣有一陣人是阮過去較歹接觸著的人，因為𪜶攏有家己真堅定的信仰。毋過，阮的教會所徛起的所在，就是笑草草蒔吼，笑草的故鄉，大甲草笑其實是阮遐送過去的吼。然後，阮就開始開一個社區的靈草班，然後就有真濟的婦女，甚至是男生吼，會來學笑草。真趣味，𪜶定定來上課的時，若是有一個人講哦，我遮疼遐疼吼，然後第一句你定定會聽著的話就是啊，你有去收驚無？總是阮嘛無佇彼個中間共𪜶糾正講，哦，你的教會愛講正確的話，政治愛正確。阮干焦佇這个笑草班內面，佇開始的時帶逐家祈禱，然後結束的時祈禱。有時仔辦聚餐的活動，逐家聽彼此的生命的故事。彼當陣仔教會欲開始起的時，𪜶就講啊，阮無啥物錢會當奉獻吼，毋過阮會當奉獻阮的手藝，阮做一寡笑草的藝的產品，予教會摕去義賣。彼當陣仔拄開始嘛，毋知欲賣啥物，結果上帝竟然感動一个信媽祖的人吼，來設計一个笑草的書籤吼，佇書籤頂面有一个笑草，然後信媽祖的人竟然去抄聖經，然後會敲來教會共我講，傳道，你看，這你會當照按呢設計，然後摕去義賣，按呢人較會佮意。上帝做奇妙的工作，佇這个中間，從來毋知影，竟然有人信媽祖會抄聖經，愛去查吼，然後伊抄落來，真趣味。阮教會的設計圖是畫這个款式吼，然後兩邊看起來就是真空闊的所在，後壁閣會當停車。這是舊年12月時的相片。舊年12月24日，阮教會十字架吊掛工程，欲囥去佇厝頂。這个工程真困難，因為伊八支螺螺螺絲，若是你有一支差1公分吼，彼工就無法度鎖起啊。所以這个工程真久，閣真困難。然後這个建商𪜶規家伙仔攏來啊，承包商、規公司、全公司的人攏來啊。啊，閣因為吊足久的吼，所以厝邊逐个攏走出來看，啊，逐个攏按呢咧看教會十字架。彼工我感覺真感動，因為阮社區的真濟人攏來仰望十字架。彼工暗暝，阮就辦一个點燈禮拜。彼工我心內真感動，因為彼个工程其實猶未完工，工程維理猶原猶未拆，內面猶閣亂七八糟，烏趖趖。街仔路頂面，阮遐7點半，逐个門就攏扭落來，無人咧路的行吼，甚至𪜶厝內面若關暗暗，就準備欲歇睏。彼工的感動是，上帝閣踮佇山跤的所在，毋過山跤，這規个毋是講山跤，就是這規个環境看起來就是一個烏暗的所在，嘛毋是一个準備好的所在，嘛毋是一个真清氣的所在。總是上帝光就是照佇這款烏暗，甚至猶未準備好、亂七八糟的所在。我發現彼个十字架，予我的心嘛得著一个向望，因為我知影佇這个烏暗的中間，上帝佮阮相佇佇。神學家 David Trask 伊捌講吼，宗教信仰上好的表現的方式，就是成做抵抗的力量。面對環境的歹，大衛伊選擇欲轉向上帝。頭拄仔分享這个台灣康寧代理的董事長，伊嘛佇社會管理的頂面選擇欲轉向上帝，來比佇上帝慈愛的實果下面去對抗遐个歹。佇上帝公義的佮信實的中間，𪜶攏看見彼个歹，予上帝來殺倒，無法度閣起來。佇咱這个充滿效率所帶來歹佮道德弱勢的環境的中間，咱猶原受呼召來成做選擇上帝慈愛佮公義的人。上帝呼召，毋是講真困難，親像亞伯拉罕去遐濟歲，閣愛搬厝，或者是親像約瑟按呢愛坐監。上帝對咱每一个人的呼召，就是當咱拄著看著環境的歹時，咱會當選擇轉向上帝。因為咱毋是靠家己的光來照亮頭前的道路，乃是對上帝的光來看見光。上帝的光毋是工具，毋是策略，毋是績效，嘛毋但敢若是一个答案。上帝的光是疼，是真理，是恩典的臨在佇咱的中間。願咱攏會當佇上帝的旨意下面得著安息，佇上帝的厝得著飽足，啉著快樂的河水。對佇上帝的光，咱會當看見光。咱做伙來祈禱。親愛天父，阮感謝你，你對聖經的話語，予阮看見你的呼召，毋是真困難的大代誌。乃是當阮看著社會的凶惡的時，阮會當轉向你，來倚靠你的信實佮慈愛。主，阮知影佇你的內面，阮才會當來看見光。對你的光的內面，阮才會當看見光。你的光欲透過教會照亮佇山跤的所在，你的光嘛欲透過教會照亮佇桃園教會的厝邊的所在。你的光欲透過教會照亮台灣這片土地，予阮真正佇你的內面看著主你恩典的臨在，佇你的旨意下面得著安息，得著飽足，得著喜樂。對你的光，阮欲看見光。奉主耶穌基督的名，阿們。我這擺想欲分享一个影片，是阮教會建堂的影片。然後我會分享幾个真簡單的見證。佇阮建堂的過程中間，其實阮去無款的教會，差不多有八成佮九成，攏是佮阮教會差不多大間的教會。阮教會50人，甚至阮去無款的教會，有真濟攏比阮教會閣較弱小。𪜶有時仔攏會共阮講，阮遮人足少的，錢無濟，恁莫來，囥奉獻袋仔就好啊。毋過阮感覺建堂是一件真歡喜的代誌，所以一定愛共大家分享上帝恩典。佇欲來募款的中間，嘛有真濟有經驗的人會共我分享。像恁教會遐細間，你愛會記得去大間教會募款的時，面愛憂愁，然後愛講阮教會真細間，真可憐，請大家一定愛奉獻幫助阮。總是我頭拄仔講啊，就是建堂是一個真歡喜的代誌，所以我是來分享恩典的。其實一開始阮教會預備真正毋知欲賣啥物，毋過就因為桃園教會疼主的兄弟奉獻有福豐交，予阮開始這個義賣的工作。我感覺陳董事長伊真有智慧，伊講教會建堂真重要，牧者愛堅固兄弟姊妹的靈性，毋過咱嘛愛顧上帝的殿，聖神的殿，就是咱的身體。所以咱對伊的產品攏真了解，對無？對頭殼顧甲跤頭膚，然後對外口顧甲內底吼，予身體健康。我真正予伊真感動。啊，我知影咱教會桃園教會對佇伊的產品有真濟的認捌吼，所以我今仔日敢若有紮幾項仔，恁可能較少看著的物件。毋過主要今仔日我嘛是分享一寡阮在地笑草啊，抑是客家的食物，逐个啊，閣有阮算是會友的家長吼種的菜。然後第二个就是我頭拄仔分享的康寧餐，康寧代理的董事長，伊嘛奉獻小熊維尼的餐盤予阮。佇咧舊年的時，這个小熊維尼餐盤，敢若阮教會佮百貨公司會當買買會著爾，其他所在買袂著，這是限量的，也真古錐。毋過我閣欲分享的是，舊年咱知影全世界經濟有一个真大的震動，就是因為川普伊講伊欲調整關稅。彼當陣仔是4月份，阮教會已經差幾粒印仔就欲借款啊吼。結果佇咧川普喊關稅彼工是台灣時間禮拜五，然後拜一咱的股市反應就是跌到谷底吼。毋過佇彼个拜一的暗暝，有一位兄弟伊敲電話予我，伊問講山跤教會欲建堂對無？我講嘿。伊講按呢敢有想欲借錢？我講有咧。伊講按呢恁這利息偌濟？我講2.2趴，等於借1000萬，一冬愛還愛還22萬。伊講哇，恁教會按呢負擔真重吼，啊，著毋通為著建堂的代誌來影響著傳福音的事工。伊講，所以我有一个感動，想欲無息借款予山跤教會。伊講，按欲借偌濟？我講，我對錢無概念，因為我驚我講傷少對伊歹勢，講傷濟萬伊揢袂出來吼。然後伊共我講，啊無按呢先借1000萬，我講好，感謝主。伊講，這條錢毋免趕緊還。毋是照伊的進度來還，是照教會的進度沓沓仔還就好。重點毋通影響著教會傳福音的事工。彼當陣我予這個伊這個真大的信心來感動，因為彼當陣仔全球的經濟攏真混亂，無人會知影後一步是啥物。彼當陣仔，全世界閣有真濟所在咧戰爭，甚至人會講台灣佮中國欲戰起來。伊講沓沓仔害，我想講猶未彼欲害的是4萬箍變一箍，伊的錢攏變壁紙。總是上帝感動，就是遮爾仔奇妙。我頭拄仔閣有分享講，阮教會久長以來咧辦囡仔佮青少年的活動，總是無看著啥物款的果實。毋過真奇妙，上帝予阮看著另外一款的果實，是當阮教會開始咧建堂的時，有一工有一位教會捌陪伴過的囡仔，伊這馬已經大漢，伊是一個真毋是，是一個真艱苦過的家庭的囡仔，啊，食頭路嘛無一定講真順利。總是伊看著教會咧建堂，有一工伊就提2000箍去予阮教會老長老娘講：阿婆阿婆，這欲予教會起厝啊！然後過2個月了後，伊閣提3000箍去予阮教會老長老娘講：阿婆阿婆，這欲予教會起禮拜堂。阮才知影講，哇！原來過去阮的陪伴所結出來的果實，無一定是人伊直接入來教會，伊有可能是彼款好的品格，甚至是欲回饋一个社會的工作內面，阮看著這個囡仔有一个感恩的心，閣有一个感恩的行動，所以阮予這个真小，就是小小的錢，我嘛受著真大的感動。閣來真趣味，就是咱攏知影灌漿的時陣，一定愛有養護工程，就是你灌漿落去了後，5點鐘一定愛開始愛壓水吼，然後隔工早起閣愛壓水，按呢才會當予你所起的厝較堅固，就是較袂漏雨。毋過真趣味吼，阮教會灌漿五擺，灌落去了後5點鐘，然後就開始落大雨，落過暝哦。我就知影講，哇！上帝看看顧，毋是干焦佇金錢頂面，上帝嘛真正看顧伊的聖殿，甚至連水錢就攏省起來。這就是上帝極大的恩典。所以今仔日共大家分享，就是建堂是一个真歡喜的代誌，閣會當經歷上帝的恩典。教會兄弟姊妹嘛，因為建堂信心沓沓仔，予上帝來建立，這是我感覺上媠上美好的見證，共大家分享。啊，阮這馬是使用執照申請中，吼啊，上困難的關已經過去啊，應該是得欲揢著啊，吼啊，邀請大家繼續為阮來祈禱，啊，應該是今年年底就會當來參觀阮的教會，阮教會有現場的禮拜，嘛邀請大家做伙來參加，有閒來阮教會𨑨迌吼，多謝大家。